โอ้ย หมาแล้วก็หนู มันมาขวัดกินเมล็ดแม่นบ่ แต่ถ้ามันมีอาหารอื่นมันก็บ่กิน จริงๆ มัน แต่หนูนี่แม่นแท้แม่นบ่ หนู ต้องระวัง แต่ว่าตรงนี้เป็นตาย้านอยู่ เพราะว่าป่านี่มันสิมีหนูอยู่ มันก็สิมารบกวนแล้วสังสรรค์ ดู สองสีนี่บ่คือกันเลย บักถั่วน้อยนี่ของผู้ใดนอนี่ แปด ของเราคือกัน อ๋อ ดีอยู่ ตัวนี้เราเก็บไว้อยู่ สิเอาแปลงนี้เป็นแปลงเปรียบเทียบ ผมเลยว่าบ่ได้ มันต้องเอา พันธุ์เดียวกัน แม่น พอเดี๋ยวเว้า ได้แบ่งเขตนี่ เพราะว่าอันนี้เฮาเฮ็ดแล้ว แต่ว่าเราแสดงว่าเราชอบอยู่แม่นบ่นี่ เราจั่งได้เก็บแนวไว้นี่ ขอนแก่น 84-8 เรามักอยู่เนาะ สามข้อได้หลายเด้นี่ แซ่บ ถ้าต้มนี่หนูว่าอันนี้อร่อยกว่านะ หวานกว่านี่ ตัวนี้แซ่บกว่า ดีอยู่ บ้านเฮายังเก็บรักษาไว้อยู่ ได้หลายเติบอยู่นี่ เอาลงนาได้อีก ไปฮอดแถวพุ้นละนั่นนี่ หนึ่ง สอง ห้าแถวอยู่ดอก พื้นที่เป็นพันไร่เลยครับอยู่นี่ ถ้ารวมหมดเนี่ย สามหมู่บ้านนั่นบ่ เป็นพันไร่ หลายอยู่ เป็นแหล่งปลูกใหญ่แถวนี้ เพราะว่ายิ่งปีนี้พวกเมล็ดพันธุ์เอาไว้เสริมอีก ไม่แม่นบ่ ได้แหล่ง